ఐకాన్ రియల్ హోమ్స్ కి స్వాగతం. ఇప్పుడు మీరు చూడబోతున్న ప్రాపర్టీ కోడ్ ADVGA109. ఇది రామవర్పాడు రింగ్ రోడ్ కి అతి చేరువలో అంటే 200 మీటర్స్ డిస్టెన్స్ లో నిర్మించిన ఒక 2 BHK గ్రూప్ హౌస్. ఇది ప్రైస్ వచ్చేసి అప్రాక్సిమేట్ గా 40 lakhs అండ్ మెయిన్ రోడ్ నుంచి మీకు లెస్ దెన్ 200 మీటర్స్ డిస్టెన్స్ ఉంది అండ్ దగ్గరలో బ్యాంక్స్ స్కూల్స్ అన్ని ఉన్నాయి. సో ప్లింత్ వచ్చేసి 900 చేంజ్ అండ్ కామన్ తో కలిపి 1200 స్క్వేర్ ఫీట్ ఫుల్లీ ఫర్నిష్డ్. మీకు ఏసీ ఎలక్ట్రికల్ అప్లయన్సెస్ తో కల్పిస్తారు. సో అప్రాక్సిమేట్ 40 lakhs అంటే చాలా మంచి ప్రాపర్టీ అండి. మీరు కనుక ఏరియాలో చూస్తుంటే డెఫినెట్ గా విజిట్ చేయండి. కింద డిస్క్రిప్షన్ లో కాంటాక్ట్ నెంబర్ కాల్ చేయండి ఫర్ ఫర్దర్ డీటెయిల్స్. చూస్తున్నారు కదా, ఇప్పుడు మనకు కనపడేదే రామవర్పాడు మెయిన్ రోడ్. సో ఆ మెయిన్ రోడ్ నుంచి వస్తున్న సబ్ రోడ్ ఇది. సో మీకు అక్కడ బస్సులు వెళ్తా కనపడుతున్నాయి. అక్కడ నుంచి మనకి మన అపార్ట్మెంట్ కి లెస్ దాన్ 200 మీటర్స్ ఉంటుందండి. అండ్ మీకు 10 అడుగులు వేస్తే మీకు మెయిన్ రోడ్కి వెళ్ళిపోతారు. సో మీకు ఫ్రంట్ రోడ్ వచ్చేసి కూడా ఇది 33 feet రోడ్. సో ప్రాపర్ రోడ్స్ ఉన్నాయి అండ్ అన్ని కూడా చక్కగా ఫామ్ అయిపోయి ఉన్నాయి అండ్ ఫుల్లీ డెవలప్డ్ ఏరియా. సో మీరు 10 అడుగులు వేస్తే మెయిన్ రోడ్లోకి వెళ్ళిపోతారు. అక్కడ మీకు బస్సులు ఉంటాయి, ఆటోస్ ఉంటాయి, ఏదైనా ఉంటాయి అండ్ స్కూల్స్, కాలేజెస్ అన్ని కూడా చాలా దగ్గరలో ఉన్నాయి. సో ఈ ఏరియాలో ఇప్పుడు మనకి రీసేల్కి వచ్చిందండి ఫ్లాట్. ఇది వచ్చేసి ఒక 2 BHK. ప్లింత్ వచ్చేసి అప్రాక్సిమేట్ 900 అలా ఉంటుంది అండ్ కామన్ అన్ని కలిపేసి మనకి దగ్గర 1200 ఉంటుందండి. సో ఈ ఏరియాలో మనకి ఇప్పుడు రీసేల్కి వచ్చింది. ఇది చూస్తున్నారు కదా, కన్స్ట్రక్షన్ చాలా నీట్గా ఉంది, చాలా బాగుంది కన్స్ట్రక్షన్. ఇది మనకి 2013 ఆ టైంలో కట్టారు. కానీ కన్స్ట్రక్షన్ ఇప్పుడు కూడా మీకు ఎక్కడ చూడండి, ఎక్కడ చిన్న పెచ్చులు కానీ మనకి వాటర్ అబ్జర్బెన్స్ కానీ ఏది లేదు, చాలా నీట్గా ఉంది. సో ఇందులో ఇప్పుడు మనకి రీసేల్కి వచ్చింది. ఇది మెయిన్ అడ్వాంటేజ్ అంటే మెయిన్ రోడ్కి చాలా దగ్గరలో ఉంటాం అండ్ ప్రైసింగ్. అండ్ ఇంకోటి వీళ్ళు ఫుల్లీ ఫర్నిష్డ్ అండ్ ఏసీలు, ఎలక్ట్రికల్ అప్లయన్సెస్ అన్ని కలిపి ఇచ్చేస్తున్నారు. సో అన్నిటితో కలిపి ప్రైస్ వచ్చేసి అప్రాక్సిమేట్ గా 40 lakhs ఉంటుంది. మీరు ఫర్దర్ గా నెగోషియేట్ చేసుకోవచ్చు. చూస్తున్నారు కదా ఈ టైపు, ఇది మీ ఒక్క ఫ్లాటే. ఇక్కడ మీకు ముందులో ఉన్న కారిడార్ ఇది. సో మీకు అన్ని కూడా విండోస్ కానీ మొత్తం అన్ని కూడా చక్కగా వుడ్ తో చేశారండి. అన్ని కూడా మంచి టేక్ వుడ్ వాడారు. సో మీకు దోవల మెష్ అన్ని కూడా పెట్టేసి ఉన్నారు. మీది రెడీ టు ఆక్యుపై ఇది. సో చూడండి మెయిన్ డోర్ కూడా ఎంత నీట్ గా ఉందో, చక్కగా మంచి టేక్ వాడారు అండ్ చక్కగా ఎడ్జింగ్ కూడా చేశారు. అండ్ ఇది చూడండి హాల్ ఎంత స్పేషియస్ గా ఉందో. హాల్ 2 BHK కి ఇంత స్పేషియస్ అనేది చాలా మంచి హాల్ అని చెప్పొచ్చు. అండ్ మీకు కబోర్డ్స్ అన్ని కూడా చేసేస్తున్నాయి. సో మొత్తం ఫుల్లీ ఫర్నిష్డ్ ఫ్లాట్ ఇది అండ్ చాలా బాగా మెయింటైన్ చేశారండి. మెయింటెనెన్స్ మాత్రం ఎక్స్ట్రాడినరీగా ఉంది. సో ఇప్పుడు మనకి ఇది రీసేల్కి వచ్చింది. సో ఇది హాలు అండ్ పైన కూడా సీలింగ్స్ కూడా చూడండి, అన్ని చక్కగా సీలింగ్స్ చేస్తారు అండ్ మీకు ఫ్యాన్స్ అన్ని కూడా మీకే వదిలేస్తారు. సో అన్నిటితో కలిపి మనకి అప్రాక్సిమేట్ 40 lakhs అంటే చాలా మంచి ప్రైసింగ్లో వస్తున్నట్టు. సో డెఫినెట్గా మీరు రామవర్పాడు లాంటి ఏరియాలో రోడ్డు దగ్గరలో అపార్ట్మెంట్స్ చూడాలంటే మాత్రం ఇది ఒక మంచి ప్రాపర్టీ అవుతుంది. డెఫినెట్గా దీన్ని విజిట్ చేయండి. హాల్లో ఏసీ ఉంది, ఆ ఏసీ కూడా మీకే వదిలేస్తారు. సో చూడండి, ఇది అన్ని సోఫాలు అన్నీ వేసినా సరే ఎంత స్పేషియస్గా ఉందో హాల్. అండ్ హాల్కి మీకు పక్కనే డైనింగ్ ఇచ్చారు. సో ఇది ఎల్ షేప్లో ఇచ్చారు కాబట్టి హాల్ డైనింగ్ చక్కగా సెపరేట్ చేసి ఉన్నాయి. అండ్ కిచెన్ కూడా చూడండి, మొత్తం ఓపెన్ కిచెన్ ఇచ్చారు. అండ్ కబ్బోర్డ్స్ చూడండి అసలు ఎన్ని ఇచ్చారు. సో కబ్బోర్డ్స్ కూడా కావాల్సినంత స్పేస్ ఇచ్చారు. 2 BHK అయినా సరే ఇంత పెద్ద కబ్బోర్డ్స్ ఇవ్వడం అనేది కిచెన్లో చాలా రేర్ అని చెప్పొచ్చు. అండ్ కిటికీలు కూడా చూడండి, మొత్తం అన్ని మీకు వుడెన్ కిటికీలు పెట్టేశారు. సో కంప్లీట్గా మీకు మంచి కన్స్ట్రక్షన్ అయితే అని చెప్పొచ్చు. ఇది మొత్తం అన్ని వుడెన్ డోర్స్, వుడెన్ కిటికీలే పెట్టారు అండ్ మంచి క్వాలిటీ వాడారు. అండ్ చక్కగా మీకు హాల్ ఉంది, డైనింగ్ ఉంది, 2 bedrooms ఉన్నాయి, యూటిలిటీ ఉంది. సో ప్రాపర్ 2 bedroom ఇది. ఇది చూస్తున్నారు కదా, ఇప్పుడు మనం వెళ్తుంది మాస్టర్ బెడ్రూమ్. సో ఇదిగోండి, ఇది కూడా మీకు చక్కగా కిటికీలు ఉన్నాయి అండ్ కబ్బోర్డ్స్ కూడా చేసేసి ఉన్నాయి. అండ్ మొత్తం కూడా చూడండి మెయింటెనెన్స్ కూడా నీట్గా ఉంది. ఇప్పుడు మీకు అన్ని బీరువాలు అన్నీ ఉండటం వల్ల మీకు మొత్తం స్పేస్ తెలియట్లేదు, బట్ వెరీ ప్రాపర్ స్పేసెస్ అని చెప్పొచ్చు. ఇది మాస్టర్ బెడ్రూమ్కి మీకు అటాచ్డ్ బాత్రూమ్. మీరు ఇందులో నాకు తెలిసి మీరు రెనోవేషన్ కూడా చేసుకోకర్లేదండి, డైరెక్ట్గా వచ్చి దిగిపోవచ్చు. సో అన్ని విధాల నీట్గా మెయింటైన్ చేసిన 2 BHK అపార్ట్మెంట్ ఇది. అండ్ ఇది చూస్తుంది కబ్బోర్డ్స్ కూడా పెట్టున్నాయి మీకు. సో కబ్బోర్డ్స్ కూడా చాలా బాగున్నాయండి. మీరు రామవర్పాడుకి మెయిన్ రోడ్కి దగ్గరలో ఉండాలి, పిల్లలు స్కూల్కి వెళ్ళడానికి బస్సులు కూడా చాలా అందుబాటులో ఉండాలంటే మాత్రం ఇది బెస్ట్ డెస్టినేషన్. అండ్ మీకు ఈ ప్రైసింగ్ ప్రాపర్టీ, ఎందుకంటే ఇక్కడ అప్రాక్సిమేట్గా 2 BHK అయినా సరే ఈ ఏరియాలో మీకు 50 to 55 lakhs ఉన్నాయి మెయిన్ రోడ్కి దగ్గరలో అండ్ ప్రాపర్ 2 BHKs. సో అలాంటి ఏరియాలో మీకు 40 lakhsకి రీసేల్కి వచ్చిందంటే మాత్రం వర్త్ ఇన్వెస్ట్మెంట్. ఇది యూటిలిటీ అండి. యూటిలిటీ నుంచి మీకు మళ్ళీ డైనింగ్లోకి వస్తాం మనం. మీకు UDS వచ్చేసి మీ ల్యాండ్ వచ్చేసి 47 square yards అండి. 47 square yards ల్యాండే మనకి ఇక్కడ అప్రాక్సిమేట్లీ 50 to 60,000 ఉంది. అంటే మీకు దగ్గర 25-30 lakhs మీకు ల్యాండే వచ్చేస్తుంది ఇక్కడ మీరు పెట్టే ప్రైసింగ్లో. సో మీరు అపార్ట్మెంట్కి పెడుతుంది ఆల్మోస్ట్ నెగ్లిజిబుల్ అమౌంటే.
చూడండి, మీకు చుట్టూ అన్ని కూడా మెష్ డోర్స్ కూడా పెట్టేశారు. సో ఇది ఇంకో బెడ్రూమ్, మీకు ఎక్కడ దోమలు రాకుండా రాకుండా పెట్టేశారు. అండ్ మీకు చక్కగా షో కేసులు కూడా అన్ని ఉన్నాయి. సో ఇవన్నీ కూడా మీకే ఉండిపోతాయి. సో ఫుల్లీ ఫర్నిష్డ్ ఫ్లాట్, రెడీ టు ఆక్యుపై స్టేజ్ లో ఉంది అండ్ చాలా ప్రాక్సిమిటీగా ఉంది మెయిన్ రోడ్ నుంచి. చూడండి, ఇది వచ్చేసి మీకు బాల్కనీ. సో మీకు ఫ్రంట్ కూడా కావాల్సినంత స్పేస్ ఇచ్చారు, అలా వెనకాల కూడా కావాల్సినంత స్పేస్ ఇచ్చారండి. సో మీకు బట్టలు ఆరేసుకోవడానికి కానీ దేనికి కానీ ఎంత స్పేషియస్ 2 BHK నాకు తెలిసి మనకి రామవర్పాడు మెయిన్ రోడ్ దగ్గరలో ఎక్కడ దొరకదు. ఆల్రెడీ 2012-2013 కన్స్ట్రక్షన్ కాబట్టి మనకి ఇంత బాగా స్పేషియస్ గా ఉన్నది దొరుకుతుందండి. సో డెఫినెట్ గా ఇది వర్త్ ట్రైయింగ్. చూడండి, కప్బోర్డ్స్ అన్ని చాలా నీట్గా ఉన్నాయి అండ్ మీకు డ్రెస్సింగ్ కూడా చక్కగా పెట్టారు. అండ్ దీనికి కూడా అటాచ్డ్ బాత్రూమ్ ఉంది. సో 2 bedrooms కి 2 అటాచ్డ్ బాత్రూమ్స్ ఉన్నాయి. మీకు యూటిలిటీ ఉంది, మళ్ళీ బాల్కనీ ఉంది అండ్ ఫ్రంట్ కూడా మీకు కంప్లీట్ కారిడార్ ఉంది. సో చాలా స్పేషియస్గా ఉంది. అంటే మీకు చుట్టుపక్కల కూడా మీకు మూడేపులా కావాల్సినంత గాలి వెళ్తురు వచ్చే వెసులుబాటు ఉంది. సో ఇంత స్పేషియస్ 2 BHK అనేది మనకు చాలా తక్కువ ఉంటాయండి. డెఫినెట్ గా మీరు ఒకసారి విజిట్ చేయండి. మీకు గనక ఫర్దర్ గా డీటెయిల్స్ ఏమైనా కావాలన్నా, ఫైనల్ ప్రైస్ నెగోషియేషన్స్ ఏమైనా చేసుకోవాలన్నా సరే మీరు డైరెక్టర్ గా ఓనర్ గారితో కూర్చొని మాట్లాడుకోవచ్చు. సో మీకు ఇంకేమైనా డీటెయిల్స్ కావాలనుకుంటే కింద డిస్క్రిప్షన్ లో ఉన్న మా కాంటాక్ట్ నెంబర్ కాల్ చేయండి, వాళ్ళు మీకు ఫర్దర్ గా హెల్ప్ చేస్తారు. ప్లీజ్ అండి, జస్ట్ ఓన్లీ ఇన్ఫర్మేషన్ కోసం కాల్ చేయొద్దు. మీరు నిజంగా ప్రాపర్టీ మీద ఇన్వెస్ట్మెంట్ చేయాలనుకుంటే, లేదంటే ప్రాపర్టీ మీద ఇంట్రెస్ట్ ఉంటే మాకు కాల్ చేయండి. టైం పాస్ కాల్స్ మాత్రం మేము ఎంటర్టైన్ చేయలేమండి, సారీ. ఎందుకంటే మాకు నెంబర్ ఆఫ్ కాల్స్ చాలా ఎక్కువ వస్తున్నాయి. సో ప్లీజ్ మా టైం కూడా మీరు అర్థం చేసుకోండి. థ్యాంక్ యూ వెరీ మచ్.